އާދެ، އައްޑޫ ސިޓީގަ މި ނެގިގެން ދިޔަ ވޯޓަކީ ވަރަށް ތާރީހީ ވޯޓެއް. މި ވޯޓު ބަލާލާއިރުގަ އައްޑޫ ސިޓީގެ މި އާއްމު ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނެގިގެން މިދިޔަ އައްޑޫގަ ވަކި ކައުންސިލެއް އުފައްދަން ފެނޭތޯ ތިން ދާއިރާ. އެގޮތުން އައްޑޫގަ މިވަގުތު އަވަށު އޮފީސްގެ ގޮތުގަ ހިނގަމުން އައި ފޭދޫ އަވަށު އޮފީސް ބަދަލުގަ ފޭދޫ ކައުންސިލެއް ވަކިން އުފެއްދުމަށާ އަދި ހުޅުދޫ އަވަށު އޮފީސް ގޮތުގަ ހިނގަމުން އައި ތަން ހުޅުދޫ ވަކި ކައުންސިލެއް އަދި މީދޫ އަވަށު އޮފީހުގެ ބަދަލުގަ މީދޫ ވަކި ކައުންސިލެއް އުފެއްދުން މި ފެނޭތޯ ބެލުމަށްޓަކާ ނެގުނު ވޯޓެއް މިއަދު ނެގިގެން މިދިޔަ. ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ މި ވޯޓުގެ ނަތީޖާ ބަލާލާއިރުގަ ފޭދޫގަ ވަކި ކައުންސިލެއް އުފެއްދަން ނުފެންނަ ކަމަށް 73% މީހުން މިވަނީ ނިންމާފަ. މިއާއެކުގަ މިހާރުވެސް އޮތްގޮތަށް އައްޑޫ ސިޓީ ކައުންސިލްގެ ތެރޭގަ ފޭދޫ ކައުންސިލް ހިމެނިގެން ދާނެ. އެހެންނަމަވެސް، ބޮޑު ތަފާތަކުން އައްޑޫ ސިޓީ ކައުންސިލް ވަކިވުމަށް ތާއީދު ކޮށްފަ މިވަނީ މީދޫ އަދި ހުޅުދޫ. އައްޑޫގަ މި ނެގުނު ވޯޓުގަ ފާހަގަކޮށްލަން ޖެހޭ ފޭދޫގަ ވަކި ކައުންސިލެއް ހަދަން ނުފެންނަ ކަމަށް 615 މީހުން ވޯޓު ދިން އިރުގަ މިހާރުވެސް އޮތްގޮތަށް ބާއްވަން ވޯޓު ދީފަ ވަނީ 1782 މީހަކު. ހުޅުދޫގަ ވަކި ކައުންސިލެއް އުފައްދަން ފެންނަ ކަމަށް 720 މީހުން ވޯޓު ދިން އިރުގަ އެގޮތަށް ނުފެންނަ ކަމަށް 325 މީހަކު ވޯޓު ދީފަވޭ. ދެން މި މީދޫގަ ވަކި ކައުންސިލެއް ހަދަން ފެންނަ ކަމަށް 841 މީހަކު ވޯޓު ދިން. އަދި ނުފެންނަ ކަމަށް 144 މީހުން ވޯޓު ދީފަ މިވަނީ. މީގަ ނަތީޖާތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އައިސް މި އައްޑޫ ސިޓީގަ މި ބައެއް މީހުންނާ ވާހަކަ ދައްކާ ހިޔާލު ހުރި ނެތްގޮތް ބަލާލިއިރުގަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވިގެން ދިޔަ މި ނަތީޖާ މިގޮތަށް އައިސްދާނެ ކަމަށް. ސަބަބަކީ މީދޫގަ ވަރަށް ބޮޑަށް ތާއީދު ކޮށްގެން ތިބި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އޭރުވެސް ފެނިގެން ދިޔަ އަދި އެއްވުންތައް ބާއްވާ އެ ކެމްޕޭންތައް ކުރެވިގެން ދިޔަ މީދޫގަ ވަކި ކައުންސިލެއް އުފެއްދުމަށް. އެހެންނަމަވެސް މީދޫގަ މިހާރުވެސް އޮތްގޮތަށް ސިޓީ ކައުންސިލާއެކު އެކު އޮންނަ އޮތުމަށް ތާއީދު ކޮށްގެން އެއްވުންތައް ބޭއްވުމާ ކެމްޕޭންތައް ހަމަ އެއްގޮތަކަށް ވެސް ނުފެނޭ. ހަމަ އެގޮތަށް ހުޅުދޫއަށް ބަލާލާއިރު ހުޅުދޫގަ ފާހަގަކުރެވިގެން ދޭ ހުޅުދޫގަ ވަކި ކައުންސިލެއް އުފެއްދަން މި ތާއީދު ކޮށްގެން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއްވުންތައް ބާއްވާ އަދި އެ ކެމްޕޭންތައް ކުރިއަށް ދިޔަ. އެހެންނަމަވެސް އެ ނިންމުން އެއާ އިދިކޮޅު ފިކުރަށް މީހުން މާބޮޑު ތާއީދުކޮށްގެން އާއްމުގެ ތެރޭގަ އުޅޭތަން ވެސް ނުފެނު. އެހެންކަމުން މި ނަތީޖާ މިގޮތަށް ނުކުމެދާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވިފަ އޭރުވެސް އޮތީ. އެއާ ހިލާފަށް ފޭދޫއަކީ އައްޑޫ ސިޓީގަ އެހެން ރަށްތަކާ ގުޅިފަ އޮންނަ އެއް ރަށް. އެހެންނަމަވެސް ހިތަދޫއާ އެންމެ ދުރުގަ މި އޮންނަނީ ފޭދޫ. ފޭދޫގަ އެހެންނަމަވެސް އެއް ފަސްގަނޑެއްގެ ގޮތުގަ އޮންނާތީ ސިޓީގަ އޮތުމަށް ބޭނުންވާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އޭރުވެސް ތިބިކަން ފާހަގަކުރެވިގެން ދިޔަ. މި ނިންމުމާއެކު އާއްމުން ވަރަށް ގިނަ ބަޔަކު މި ނިންމުމާ ގުޅިގެން އުފާ ފާޅުކުރިތަން ފެނިގެން ދިޔަ. މިކަމާ ގުޅިގެން ހަގީގަތުގަ ރަށަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ. ރަށުގެ އަމިއްލަ ތަރައްގީގެ ޕްލޭންތަކެއް ހަދައިގެން ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރުމަށް ފުރުސަތު ލިބިގެން ދާނެ. އަޅުމެން އަދި މާލޭގަ ތިއްބަސް ކޮންމެ ތާކު ތިއްބަސް އަޅުމެން ހުޅުދޫއެއް ދުލެއްކޮށް ނުލާނަން. މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ހުޅުދޫގެ ހުރިހާ ރައްޔިތުންނަށް އަދި ކުދިބޮޑު ހުރިހާ އެންމެންނަށް ހަމަ ވަރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އެހެންވީމަ މިރަށުގެ ކަންތައްތައް މިރަށުގެ ރައްޔިތުން ނިންމުމުގެ އިޚްތިޔާރާ ބާރު މިރަށު ރައްޔިތުންނަށް ލިބުނީ. އެ ލިބުމުގެ ސަބަބުން ވާނެ ގެއްލުމެއް އިރާދަކުރެއްވިޔާ ނޯންނާނެ. ކުރިއަށް ދެވޭނެ. މިރަށް އިރާދަކުރެއްވިޔާ ތަރައްގީގެ މަގު ކުރިއަށް ދާނެ އިންޝާﷲ. އާދެ، އައްޑޫ ސިޓީގަ ނެގުނު ވޯޓުގަ އަޅުގަނޑު ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، މި ވޯޓަކީ ވަރަށް ގިނަ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ބޭނުންވެފަ ތިބި ވޯޓެއް ނަގަން. ހާއްސަ ގޮތެއްގަ އައްޑޫ ސިޓީ ކައުންސިލުން ވަކިވާން ބޭނުންވެފަ ތިބި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މި ވޯޓު ނެގުމަށް މީގެ ކުރީގެ ވެރިކަންތަކުގައިވެސް ރައީސުންނަށް ހުށަހަޅަމުން ދިޔަ. އެހެންނަމަވެސް މިކަމަށް މާބޮޑު އިޖާބައެއް ނުދީ އޮތުމާ އެއްކޮށް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް އިޖާބަ ދެއްވާ، މި ވޯޓު ނެގުމާ ގުޅިގެން އާއްމުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އެކަން ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރިކަން އަޅުގަނޑުމެންނަށް ބައެއް މީހުންނާ ވާހަކަ ދައްކާލީމާ ފާހަގަކުރެވިގެން ދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ މިކަން އިޢުލާނު ކުރެއްވި ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ފަށައިފިން. މަސައްކަތް ފަށައިގެން މިއަދު މި ނަތީޖާ މި ނިކުތީ ވަރަށް އުފާވެރި ނަތީޖާއެއް. ވަރަށް ރަނގަޅު ކާމިޔާބެއް މި ނިކުތީ. ވަރަށް ބޮޑަށް ހުޅުދޫ ރައްޔިތުންނަށް ޝުކުރިއްޔާ. މަރުޙަބާ ރައްޔިތުން. މީގެ 15 އަހަރު ކުރިން މި ކައުންސިލް މި އެއް ކައުންސިލަކަށް ހަދާފަ، މި ސިޓީ ކައުންސިލަކަށް ހެދިއިރުވެސް މީދޫ މީހުން ދެކޮޅު. އެފަހަރު ވެސް އޮންނާނީ ވަކިވާން އެދިފަ. އޭގެ ފަހުން ވެސް އެތައް ފަހަރަކު ޕެޓިޝަން ހުށަހަޅައިގެން ދެން މިފަހަރު މި ފުރުސަތު މި ލިބުނީ. އެ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވާނެ. މީގެ ކުރިން ހަތަރު ރައީސުން ވެރިކަން ކޮށްފަ ދިޔައިރުވެސް އަޅުގަނޑު މިކަމަށް އާދޭސް ކޮށްކޮށް ތިއްބާ އެކަމަށް ހަމަ ނޫނެކޭ ބުނެފައި ދިޔަ. އެހެންވީމަ ރައީސް މުއިއްޒަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކަމަށް ދެއްވި ފުރުސަތަށްޓަކާ. ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުގަނޑުމެން 15 އަހަރުގެ އިންތިޒާރަކަށް ނިމުމެއް މި އައީ. އަވިންނަކީ މީގެ އެތައް ވަރަށް 15 އަހަރު ކުރިން އަވިންނަކީ، 15 އަހަރު ކުރިން އަވިންނަކީ މީދުއަކީ ވަކިވެގެން އޮތް ބައެކޭ. ޤުދުރަތީ ގޮތުން މީދޫ އޮތީ ވަކިވެފައި. އެންމެ މިކަމަށް ވަރަށް މަރުޙަބާ، ވަރަށް ހިތްހަމަޖެހޭ. މިވަރު ކަމަށް އަވިންގެ ރައީސުލްޖުމްހޫރިއްޔާ އަވިން މެދުވެރި ކޮށްދިނުމަކީ މި ވަރަށް އަވިން އުފާވޭ ކަމަށް. އާދެ، މިއަދުގެ ވޯޓާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ އަނެއްކަމަކީ، މި ނިންމުމަކީ ވަރަށް ގިނަ ބަޔަކު ބޭނުންވެފަ ތިބި ނިންމުމެއްކަން. ހާއްސަގޮތެއްގަ ފާއިތުވި 15 އަހަރު، 2010 ވަނަ އަހަރުން ފެށިގެން އައްޑޫ ސިޓީ ކައުންސިލްގެ ގޮތުގަ މި ހިމަނާ އަދި އަވަށު އޮފީސްގެ ގޮތުގަ މީދޫ އަވަށު އޮފީސް، ހުޅުދޫ އަވަށު އޮފީސް ހިންގަމުން ދިޔަ އިރުގަ މިއަދުގެ ނިންމުމުން ސާފުވެގެން ދިޔަ ކަމަކީ، މި ރައްޔިތުން އޭރުސް ބޭނުންވެފަ އޮތް ނިންމުމެއް ނޫންކަން. އަދި މި ފާއިތުވި 15 އަހަރެއްހާ ދުވަހު މި ހޭދަކުރީ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ނޫންކަން. މި ނިންމުމާއެކީގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރު މި ނެގުނު ވޯޓަށް ފަހުގަ ދެން މި ދެ ރަށުގެ ވަކި ކައުންސިލެއް އުފެދިގެން ދިޔައިމަ ރައްޔިތުން ކުރާ އުއްމީދުތަކެއް އެބަހުރި. އަދި މި ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ކަންތައްތަކެއް ހިނގާނެ ކަމަށްވެސް ގިނަ ބަޔަކު އެބަ ގަބޫލުކުރޭ.